Yes, good afternoon to everybody. Welcome to the today class. There is a law of property that I am dealing the gift, which I completed the gift, especially the definition of the gift in my last class. And in this class that I would like to deal the Ramakrishna online class. So, in this class that I would like to deal the kinds of the gift, because I received the phone call, that's why sorry for the disturbance. Yes, let us come to that. I hope that you could see what I posted on the screen. If you happen to see it, please read so that I could know that you are with me, I am with you, so I could go further. Yes, please unmute and read what I put on the screen. Yes, anyone? Good afternoon, sir. Good afternoon. A teacher asked, "What is forgiveness?" The little girl answered, "It is the wonderful smell that a flower gives when it is being crushed." Professor Dr. Muhammad Sahib Hussain. So that is the forgiveness is, if you forgive yourself, then your heart would be upper and your name would be there. Not only name, the God will also, if you believe in the God will also feel happy. And that is the smell that you are giving to the other people when you forgive everybody. But that is a very important factor, because people does, but forgiveness is having the upper hand. Yes, let me see that coming to the point of our study is concerned. Yes, the gift, we will say the kinds of the gift. The gift may be classified in the following. Number one, they say wide gift, that is section 6, 122 and 124 to 127 of the TP Act seems about that wide gift. Yes, do you want to say anything? Yes, do you want to say anything? Yes or no, you can say so that I could proceed. Shall I proceed? Yes, sir, you can proceed. Good, sir. Good. So, B is the onerous gift. So, one is a wide gift, another is a onerous gift. Then, if you scroll down, then it calls a universal doni. So, that is a universal doni. That is also a type of the thing. Then, the donatio mortis causa, that is a deathbed gift. So, these are the only types of the gift where we can read it. Then we will see what is the present position of the gift under the Transfer Property Act. Yes. So, now let us come to the point here. Scroll down. Gift may be classified in the following. Number one, that is a wide gift that I already told you, the section 6, 122 and 124 to 127 of the TP Act deals about it. The following are included under the category of the wide gift. What are the gift, wide gift, which will come under this category, under the banner of the wide gifts? Number one, here gifts depending on unlawful purposes. Suppose if a gift given you for the unlawful purposes, where the section 6 will deal it, that is said to be the wide gift. Number two, gifts made upon a condition, the fulfillment of which is impossible or forbidden by law. Suppose if you keep such a condition, and if you give the gift, and that condition is sometimes is impossible, like the condition you put, if you walk for 100 miles per hour, that I will give the gift to you. Whether it is possible to walk 100 miles per hour? No, sir. So it is not possible. So such a gift will be the wide gift. And if you put such a condition, I already told you the conditional gifts are wide. So when you want to give the gift, give in toto, without keeping any condition in it. So third type of the gift type where the wide gift comes over there is gift by a person incompetent to contract. Suppose a person who is incompetent to contract, then he cannot give the gift. And that gift is called the wide gift. So number four, where the donee of the gift dies before acceptance. Yeah, you can mute it when you don't want to speak at the time, because I'm getting the sound. The fourth one is where the donee of the gift dies before the acceptance. And here the donee means the person who receives the gift called the donee. And if he dies over there before acceptance, then that becomes a wide. But the donee legal heirs cannot accept it, because it is only to the person, particular person only, but not to the legal heirs or anybody else. And the fifth one is a gift comprising of the both the existing and future property is wide as to the future property. So naturally, I told you the future property gift is wide. Only that property gift is
considered the property should be in existence. Moreover, the property owner should be the donor. That is another point. Merely having the possession of the property, one cannot say that he is the owner of the property. But the owner of the property, at that instance, where he is having the absolute right to dispose the property, alienate the property, rather we can use such a word. So these are the five types of the comes under the void gift. Is it clear? Say yes or no. Clear, sir. Yes, sir. Very good. Very good. Appreciate. So that is the void gifts where I have mentioned over there. And if you want, you can take the screenshot also if you need. But anyway, that you could see the YouTube where you can see what I said and what is on the screen or what I uttered. Yes, sir. Section 2, Clause D of the Indian Contract Act 1872 provides that past illicit cohabitation cannot be the consideration for an agreement or transfer of property. So the past BBC is not a consideration. Where a gift is made for such a purposes, the gift is void, which was observed in the case of the Sabhava Ellappa versus Yamanappa Sabu. That is the BLR, or we can say the All India Reporter 1933, Bombay 209, where it is given, a past BBC is not a consideration for giving the gift. So that is will not be a valid gift. Where a gift is made for such purposes, the gift is void, which was observed in the case of Sabhava Ellappa versus Yamanappa Sabu. That is the case law where it is decided. That is about the void gift. So now that you have a certain idea about the void gift, Can you recap it? What are the void gift? Just for my purpose. Sir, one thing is if you donate dice, sir. Yes. It is void, sir. Good. Second condition is the future gift, sir. Yes. Future gift cannot be determined. Second. Yes. Next. Third condition is the where the purpose of the gift is illegal. Incompetent, sir. When the donor is incompetent. Yes, that is also why. The purpose of the gift is illegal. Yes, sir. That is also why. Four IPNA, sir. Enduku five unnai mottam. ఇంకోటి మర్చిపోయారు ఏంటిది అది ఫ్యూచర్ ప్రాపర్టీ ఫ్యూచర్ కవర్ అయింది సో వాట్ ఈస్ మిస్డ్ ఓవర్ దేర్ యు చెక్ ఇట్ ఇంపాసిబుల్ అండ్ ఫర్బిడెన్ బై లా ఇంపాసిబుల్ అండ్ ఫర్బిడెన్ లా సీ దిస్ ఈస్ ద వే వీ కెన్ రిటైన్ హౌ మచ్ వీ కెన్ రిటైన్ వన్ యూఆర్ లిస్నింగ్ హౌ మచ్ వీ కెన్ రిటైన్ వన్ యూఆర్ వాచింగ్ అండ్ లిస్నింగ్ So, if you make the cross check, that is the best method to see. I am sure that if you don't remember the Ellappa case law, you can write it. Sabhava, if you don't know, Ellappa case law, it is clearly mentioned that past cohabitation, that is the BBC, is not able to consideration if any gift given in that consideration is a valid gift. So, that is the case law which is clearly mentioned in Ellappa case, Sabhava Ellappa versus Yamanappa Sabu. రెండు అప్పాలు పెట్టుకోండి ఒకటి ఎల్లప్ప ఒకటి యమనప్ప సో ఇఫ్ యూ కుడ్ రిమెంబర్ ఇన్ దట్ వే ఇట్ ఈస్ ఈజీ టు ఈట్ ద ఎగ్జామినర్ వుడ్ బి ఇన్ఫ్లేటెడ్ ఇఫ్ యూ సైడ్ దిస్ కేస్ లా ఎస్ వాట్ ఈస్ ఇన్ఫ్లేటెడ్ ఎగ్జామినర్ విల్ బి ఇన్ఫ్లేటెడ్ సార్ ఇన్ఫ్లేటెడ్ అంటే ఏంటిది ఐఎన్ఎఫ్ఎల్ఏటిఈడి ఉబ్బిపోవడం ఇది మన టైర్ వేరు పంపు చేస్తామంటే ఏమవుతుందండి ట్యూబ్ టైర్ ఏమవుతుందండి ఇన్ఫ్లేటెడ్ అవుతుంది గాలి తీయడానికి ఏమంటారు డిఫ్లేటెడ్ అంటారు ఓకే ఎస్ నౌ లెట్ అస్ కమ్ టు ద నెక్స్ట్ ఓనర్స్ గిఫ్ట్ వేర్ ద సెక్షన్ 127 ఆఫ్ ద టీపీ యాక్ట్ క్లియర్లీ సేస్ సో నౌ వాట్ ఈస్ ఓనర్స్ ఓనర్స్ జనరల్లీ దట్ వీ నో ఇట్ ఇట్ ఇస్ ఎ బర్డన్ Where a gift in the form of a single transfer to the same person of several things of which one is and the other are not burdened by an obligation, the donee can take nothing by the gift unless he is accepted fully. And Ardham, a person cannot blow the hot air and cold air at a time. When the two are
two or more gifts are given to a person, to the same person, what he has to do? Either he has to accept all or reject the all. But which is advantage to him, he will accept it. Which is disadvantage to him, he will reject it. So that will not be possible. So where a gift in the form of a two or more separate and independent transfers to the same person. Who are the same person? Donor or donee? Yes? Donee, sir. Donee. Where a gift is in the form of two or more separate and independent transfer to the same person of several things, the donee is at liberty to accept one of them and refuse the others, although the former may be beneficial and the later onerous. So now, whether it be allowed or whether it not be allowed. So, onerous gift to disqualified person, a donee not competent to contract and accepting the property, burdened by any obligation, is not bound his acceptance. But if, after becoming a competent to contract and being aware of the obligation, he retains the property given, he becomes so bound. Now the question comes over there to me also. See, when you say the onerous, and I thought that either he can accept completely or he can deny completely. But here they say, whichever is advantage to it, he can accept it. Which is an advantage to it, he will not accept. Is it that same idea which is coming over there? Yes? When you say the donee is at liberty to accept one of them and receive the others, although the former may be beneficial and the latter is onerous. So that means the choice is given to the donee? Yes, sir. Yes. But actually here there is something is missing. See, if you see the above line, where a gift in the form of a single transfer to the same person of several things of which one is and the other are not burdened by an obligation, the donee can take nothing by the gift unless he accepts it fully. And Ardham, here I committed a mistake. It gives a sense. Where the either he should accept the total or he should reject the total. Could actually liberty not to, that is missing, that's why. It is liberty not to accept one of them and refuse the other, although the former may be beneficial and the latter is onerous. Now it is correct. Are you following my point? Yes, sir. Because here not, I don't know how I missed not, or it is, when I was typing, I did not type it, or it is deleted, something is missing. See, when I want to say it, which is advantage to it, you want to take it. Which is not advantage to it, you want to leave it. No. When the two are given to you, the same person, whether you want to accept the both, or you want to reject the both. But one, you cannot accept it. One, another, you cannot reject it. Please check it, because that is actually the thing. Because here it is very much clear in the illustration, if you see it. Dudh ka dudh, pani ka pani ho jata. Is it or not? Say yes. Yo, now you read the illustration. Yeah. Yes. Read the illustration. Yeah. A shares in Hex, a prosperous giant stock company, and also shares in Y, a giant stock company in difficulties. Heavy calls are expected in respect of the shares in Y. A given ball is shares is giant stocks companies. B refuses to accept the shares in Y. He cannot take the shares in X. Ante ippudu nenu cheppindi correct sarigoyindi. See here A has some shares in X. Okay, X lo unnai shares unnai. Idi manchi prosperous manchi rate vastundi daniki. షేర్ మార్కెట్ అందులో మళ్ళీ ఏకే ఉన్నది వై కంపెనీలో కూడా ఉన్నాయి అదేమైంది లాస్ లో పోతుంది అది లాస్ లో పోతుంది అప్పుడు ఏం చేసిండు
A gives to B all his shares in giant stock companies. ఏం చేసిండు? అన్ని షేర్స్ ఇచ్చిండు. ఎవరికి ఇచ్చిండు? బికి ఇచ్చిండు. ఏ షేర్స్? ఎక్స్ కంపెనీ షేర్స్ యాజ్ వెల్ యాజ్ వై కంపెనీ షేర్స్. అయితే బి ఏం చేసిండు ఇక్కడ చెప్పండి? బి ఏం చేసింది చెప్పండి? స్క్రీన్ మీద ఉన్నది కదండి, చూస్తే కూడా కనబడుతుంది. బి అగ్రీస్ టు టేక్ ఎక్స్ కంపెనీ షేర్స్ బికాస్ ఇట్ ఇస్ ద ప్రాస్పరస్, బట్ హీ డజంట్ వాంట్ టు యాక్సెప్ట్ ద షేర్స్ ఆఫ్ వై బికాస్ ద షేర్స్ ఆర్ వెరీ మచ్ లో. సో నౌ బి రిఫ్యూజెస్ టు యాక్సెప్ట్ షేర్స్ వై బికాస్ ఇట్స్ రన్నింగ్ లాసెస్, షేర్స్ ఆర్ నాట్ గుడ్ ఆఫ్ ద కంపెనీస్ వైస్. సో అట్ ద టైమ్ హీ కెనాట్ టేక్ ద షేర్స్ ఇన్ ఎక్స్. అంటే అర్థం వై తీసుకుంటేనే ఎక్స్ తీసుకోవాలి, ఎక్స్ తీసుకొని వై తీసుకోకుంటే యు ఆర్ నాట్ సపోజ్ టు టేక్ బోత్. వెన్ యూ వాంట్ టు టేక్ యు టేక్ బోత్. ఇస్ ఇట్ క్లియర్? Yes, sir. సార్ ఇప్పుడు ఎట్లుంటది అంటే పిల్లని ఇవ్వాలా కట్నం ఇవ్వాలా, యాక్సెప్ట్ అయితే ఇద్దరు చేసుకోవాలా. పుట్టి కట్నం తీసుకొని పిల్లని తీసుకోకపోతే ఏంటి అవుతుందా అండి అది? నో సార్. ఇఫ్ యూ వాంట్ టు యాక్సెప్ట్ యాక్సెప్ట్ బోత్, ఇఫ్ యూ డోంట్ వాంట్ టు యాక్సెప్ట్ డోంట్ యాక్సెప్ట్ ఎనీథింగ్. దట్ ఈస్ ద ఓనర్స్ గిఫ్ట్. సో హే హియర్ నెక్స్ట్ బి, ఏ హావింగ్ ఎ లీజ్ ఫర్ ఎ టర్మ్ ఆఫ్ ఇయర్స్ ఆఫ్ ది హౌస్ అట్ ఎ రెంట్ విచ్ హీ హాడ్ హిస్ రిప్రజెంటేటివ్ ఆర్ బౌండ్ టు పే డ్యూరింగ్ ద టర్మ్ విచ్ ఈస్ మోర్ దెన్ ద హౌస్ కెన్ బి లెట్ ఫర్ గివ్స్ టు బి ఎ లీజ్ అండ్ ఆల్సో యాజ్ అ సెపరేట్ అండ్ ఇండిపెండెంట్ ట్రాన్సాక్షన్ ఏ సమ్ ఆఫ్ మనీ. బి రిఫ్యూజెస్ టు యాక్సెప్ట్ ద లీజ్, హీ డస్ నాట్ బై దిస్ రిఫ్యూజల్ ఫోర్ఫిట్ ద మనీ. అయితే ఇక్కడ కొంచెం వెయిట్ ఉన్నది. ఇప్పుడు ఆ సపరేట్ ట్రాన్సాక్షన్ ఉంటాయి ఇవి, నో డౌట్. కానీ కొన్ని చోట్ల ఏంటంటే తీసుకుంటే రెండు తీసుకోవాలి, లేకుంటే రెండు తీసుకోవద్దు. సో దట్ ఈస్ ద యాక్చువల్లీ ద ప్లాన్. కానీ కొన్ని చోట్ల ఏంటంటే సిచ్యువేషన్లో ఒక లీజ్ ఇచ్చింది అనుకోండి మీకు, ఆ లీజ్ ప్లస్ పాయింట్ అవుతుంది. కానీ వీడు తీసుకోడు ఆ లీజ్. ఎందుకు తీసుకోడంటే వానికి చేయరాదు, ఏది కల్టివేషన్ చేయరాదు. కాకపోతే ఏంటంటే ఆ కల్టివేషన్ చేయదు నేను తీసుకోను అని చెప్పేస్తాడు. కానీ మనీ ఇచ్చింది అనుకోండి, హీ డస్ నాట్ బై దిస్ రిఫ్యూజల్ ఫోర్ఫిట్ ద మనీ. అయితే మనీ ఇచ్చింది అనుకోండి, మనీ తీసుకుంటాను అంటాడు. మరి రెండు గిఫ్ట్లే కాస్తారు. మరి గిఫ్ట్ ఈజ్ ఓన్లీ మొబైల్ ప్రాపర్టీ అండి, మొబైల్ ప్రాపర్టీ బోత్. మనీ ఈజ్ ఎ మొబైల్ ప్రాపర్టీ, ఐ మొబైల్ ప్రాపర్టీ మొబైల్ ప్రాపర్టీ. అయితే ఇప్పుడు ఎవరు యాక్సెప్టెన్స్ చేయాలండి ఇక్కడ? ధోని సార్. ధోని చేయాల. ఇప్పుడు ధోని లీజ్ యాక్సెప్ట్ చేయాలి, మనీని యాక్సెప్ట్ చేస్తానంటాడు. ఎవరికి రైట్ ఉంటుంది టు డూ ఆర్ నాట్ టు డూ? సార్ డోనార్ విల్ బి హావింగ్ ద రైట్. డోనార్ డిస్క్రిషన్ అండి అది, డోనార్ డిస్క్రిషనా కాదా? Yes, sir. అరే సార్ రెండు గిఫ్ట్లు ఇస్తానండి మీకు. ఒక గిఫ్ట్ ఏమో చైనా పెన్ ఇస్తా, హీరో చైనా. ఇంకోటేమో యుఎస్ఏ చెప్పండి పెన్, మంచిది ఫేమస్ మేడ్ ఇన్ యుఎస్ఏ. సార్ పైలట్. పైలట్ యుఎస్ఏదా అండి? ఇంకోటి ఎస్తో నస్తో చూడండి, షౌఫారా షఫారా ఫేమస్ కంపెనీ షఫర్, ఐ థింక్ షఫర్ ఐ బిలీవ్ షౌఫారా షఫర్ షఫర్డ్ సంథింగ్ లైక్ దట్ ఈస్ ఎ గుడ్ కంపెనీ అట్ ద టైమ్. సో నౌ ఇఫ్ యూ వాంట్ నాకు చైనా వద్దు నేను అది తీసుకుంటా యుఎస్ఏ అంటాడు. అయితే ఇప్పుడు పాయింట్ ఏంటంటే తీసుకుంటే రెండు తీసుకో, తీసుకోకుంటే రెండు తీసుకో అని ఎవరు ఎవరు పెడతారండి కండిషన్? అది డోనర్ సార్. డోనర్ కెన్ మేక్ బికాస్ ఇట్ ఇస్ హీ డిస్క్రిప్షన్ ఉంటుంది. సో అట్లాంటివి కూడా ఎస్ హీ కెన్ మేక్ ద ఓనర్స్ గిఫ్ట్ వేర్ యూ కెన్ యాక్సెప్ట్ ద బోత్. సపోజ్ ఒకటి మీరు తీసుకోదలుచుకోలేండి, ఐ వాంట్ ఓన్లీ వన్ పెన్, ఐ డోంట్ వాంట్ ద టూ పెన్స్. సో ద డిస్క్రిప్షన్ విల్ బి గివెన్ టు ద డోనీ. అట్ ద టైమ్ ద డోనర్ ఈజ్ రెడీ టు గివ్, ఈజ్ ఎనీబడి విల్ ఆబ్జెక్ట్? Yes? No, sir. No one can object.
అది ఉన్నది చూడండి గుర్తున్న మియా బీబీ రాజీతో క్యా కరేగా హాజీ చెప్పండి ఇంగ్లీష్ లో ఈ వైఫ్ అండ్ హస్బెండ్ విల్ అగ్రీ టు మ్యారీ ఈచ్ అదర్ దెన్ వాట్ ద హాజీ విల్ డూ బోత్ ఆర్ మైనర్స్ నాట్ మైనర్స్ దే ఆర్ బోత్ ఆర్ ద మేజర్స్ బోత్ ఆర్ కాంపిటెంట్ ఎనఫ్ దే నో వాట్ దే ఆర్ డూయింగ్ దెర్ ఇస్ నో కాంట్రవర్సీ విత్ ద రిలీజియన్ అట్ దట్ ఇన్స్టెన్స్ Khazi cannot deny it. Okay, he may ask the, okay, get the some witnesses. If they bring the witnesses, it is the bound duty of the Khazi to perform the, conduct the marriage. If it is a Muslim marriage. Are you following me? Yes, sir. Yes. So here, depending upon the reason, we can say the onerous gift, when you can say, with the both the things are offered to you are there, either you accept the both or you deny the both. But a chance is given to you, to make it out, then he does not, by his refusal, forfeit the money. So, in case of the discretion of the donee, he can accept it, provided donor acts, donor agrees. Is it clear? Yes, sir. Good. That is the point. So, now we will see the universal donee. Section 128 of the TP Act is the universal donee. So, what is the universal donee? Subject to the provision of the Section 127, where the gift consisting of the donor's whole property, the donee is personally liable for all the debts due by and liabilities of the donor at the time of the gift to the extent of the property comprised therein. కొంచెం అర్థం కష్టం ఇల్లుస్ట్రేషన్ చూసుకుంటేనే ఆ రిషన్షియల్ చూసుకుంటేనే మనకు తెలుస్తుంది ఏంటి దాన్ని. లైక్ ఐ రిపీట్ సబ్జెక్ట్ టు ద ప్రొవిజన్ ఆఫ్ ది సెక్షన్ 127 సెక్షన్ చూడాలి ఇప్పుడు దాంట్లో. వేర్ ఏ గిఫ్ట్ కన్సిస్టింగ్ ఆఫ్ ది డోనర్స్ హోల్ ప్రాపర్టీ, అయితే డోనర్స్ హోల్ ప్రాపర్టీ ఉన్నది ఇక్కడ, డోనర్ పర్సన్ హూ డొనేట్స్ ద థింగ్స్ ద ప్రాపర్టీ, ద డోనీ ఈజ్ పర్సనల్లీ లయబుల్ ఫర్ ద ఆల్ ద డెట్స్ డ్యూ బై అండ్ లయబిలిటీస్ ఆఫ్ ది డోనర్. అయితే పాయింట్ కండిషనల్ డిఫరెంట్ అనే అవుతుంది కదండి. ఇప్పుడు కండిషనల్ పెట్టద్దు అక్కడ. సపోజ్ సంథింగ్ ఈజ్ ఆ గిఫ్ట్ మీద ఏదైనా లయబిలిటీ ఉన్నది అనుకోండి, ఆ లయబిలిటీ ఉన్నది గిఫ్ట్ ఇవ్వచ్చా లేదా, ఓకే ఇచ్చాడు అనుకోండి, ఆ లయబిలిటీ ఉన్నాయి, కొన్ని అసెట్స్ కూడా ఉన్నాయి, అటువంటిప్పుడు ద లయబిలిటీస్ ఆఫ్ ది డోనర్ అట్ ద టైమ్ ఆఫ్ ది గిఫ్ట్ టు ద ఎక్స్టెంట్ ఆఫ్ ది ప్రాపర్టీ కంప్రైజ్ దేర్ ఇన్. లెట్ వి సీ ద ఎసెన్షియల్ ఏం చెప్తుంది. ఆల్ ద ప్రాపర్టీస్ ఆఫ్ ది డోనర్ షుడ్ హ్యావ్ బీన్ ట్రాన్స్ఫర్ టు ద డోని. ఓకే, మొత్తం ప్రాపర్టీ ఒక్కడి ఉంచుకోకుండా మొత్తం ట్రాన్స్ఫర్ చేసేసింది డోనీకి. వెల్ నైస్. ఇన్ ఆర్డర్ దట్ ఏ పర్సన్ మే బి యూనివర్సల్ డోనీ. ఎప్పుడు యూనివర్సల్ డోని అంటే వట్ ఎవర్ ద ప్రాపర్టీ వుడ్ బి దర్ ఎంటైర్ ప్రాపర్టీ వెదర్ ఆఫ్ ది డోనర్ విల్ బి ట్రాన్స్ఫర్ టు ద డోని, అంటే డొనేటెడ్ టు ద డోని. అప్పుడు ఏమిడతాడు డోని, యూనివర్సల్ డోని అవుతాడు. సో ఆల్ ద ప్రాపర్టీ బోత్ మూవబుల్ అండ్ ఇమ్మూవబుల్ ఆఫ్ ది డోనర్ మస్ట్ బి గివెన్ టు హిమ్. ఏవేవి మూవబుల్ అండ్ ఇమ్మూవబుల్, ఆల్ ద థింగ్స్ టాంజిబుల్ అండ్ ఇంటాంజిబుల్ థింగ్, ఎవ్రీథింగ్ వుడ్ బి గివెన్ టు ద డోని. ఓకే, universal donee is a personally liable for all the debts and liabilities of the donor at the time of the gift to the extent of the property comprised therein. Em ardhamaindi cheppandi sir ippudu. Yes, pass anandi, nene cheptha. Unmute and say pass on, then I will give the explanation for that. Sir, in here, he donates all the properties, sir. Both mobile and immobile. Yes, sir. And Dhoni is the liable for any debts and liabilities, sir, of the donor. Adi. Suppose edanna debts unnai anukundam donor ki. Edini edanna. Atantappudu emaitadante, donor ki emaina liabilities untai, mottham shifted to? Shifted to Dhoni, sir. Dhoni. He will make it because he is a Dhoni is a universal Dhoni. Yes, sir. Yeah, he is a universal Dhoni. కాబట్టి ఏం చేస్తానంటే ఏవేవే the debts ఉంటాయో donor కి మొత్తం Dhoni కి transfer అయిపోతుంది. Dhoni has to bear the all the thing because he is a universal Dhoni. However, if only all the immovable properties are transferred to donor, continues to hold mobile, the donee cannot be called as a universal donee. అంటే అర్థం అన్ని మోబుల్ ప్రాపర్టీ ఇచ్చాడు కాకపోతే మోబుల్ ప్రాపర్టీ ఇవ్వలేదు, అటువంటప్పుడు ఆ డోనీ ఏమవుతాడు, యూనివర్సల్ డోనీ కాడు.
But if only the donor retains a small, insignificant part of the property, the donee will be treated as a universal donee. ఇప్పుడు ఏం చేసిండు డోనర్ ఆయన ఏం చేసిండంటే కొంచెం ఉంచుకున్నాడండి ఏది ఒక రూమ్ ఉంచుకున్నాడు ఎన్ని హౌజ్లల్లో మొత్తం ఒక 30-30 గదుల గదులున్న హౌజ్లల్లో ఒక్క రూమ్ ఉంచుకున్నాడు మిగతా అన్ని ఇచ్చిండు అయితే అది నెగ్లిజిబుల్ అవుతుంది ఇది నెగ్లిజిబుల్ ఇఫ్ ఓన్లీ ద డోనర్ రిటైన్స్ ఎ స్మాల్ ఇన్సిగ్నిఫికెంట్ పార్ట్ ఆఫ్ ది ప్రాపర్టీ ద డోనీ విల్ బి ట్రీటెడ్ యాజ్ ఎ యూనివర్సల్ డోనీ అయితే కొంచెం ఉంచుకోవచ్చు అంత మాత్రాన హీ విల్ నాట్ బి ట్రీటెడ్ యాజ్ ఎ యూనివర్సల్ డోనీ హీ విల్ బి ట్రీటెడ్ యాజ్ ఎ యూనివర్సల్ డోనీ ఇఫ్ ఎ స్మాల్ పోర్షన్ ఆఫ్ ది ఇన్సిగ్నిఫికెంట్ పార్ట్ ఆఫ్ ది ప్రాపర్టీ ఇస్ రిటైన్డ్ బై ద డోనర్ సార్ డోనర్ then the donee still we continued as a known as a donee universal donee agreed yes sir very good now let us see the what is the donatio mortis causa donatio mortis causa donatio mortis causa means deathbed gift Section 129 of the TP Act says. TP Act of which year, sir? 1872. 1882. See, just ఎందుకంటే మనం దాదాపు రెండు రోజులు చదువుతాను మనం టిపి యాక్ట్ ఇక అది ఎడ్డు నోటికి రావాల్సిందే అది 1882 అనేది ఇప్పటికే ఎందుకంటే ఇది ఐఈబిలో కూడా అడుగుతాడు అప్పుడప్పుడు ఏది కావాలని అడుగుతాడు టీపీ యాక్ట్ ఇన్ విచ్ ఇయర్ అంటాడు అది మనకి ఈజీ అంటది కానీ అప్పుడప్పుడు గుర్తు పెట్టుకోము మనం ఏం చేస్తాం ఈజీ తీసుకుంటాం కాబట్టి అట్లాంటిది ఈజీ తీసుకుంటే కొంచెం ఏం చేయాలంటే కొంచెం మెథడ్ అప్లై చేసి వీ షుడ్ ట్రై టు రిమెంబర్ ఈవెన్ ద మేజర్ మేజర్ యాక్ట్ ఈ ఐబీసీ చెప్పండి సార్ 1860 సార్ వెరీ గుడ్ కాంట్రాక్ట్ చెప్పండి 1872 సార్ సేమ్ ఎవిడెన్స్ కూడా అంతే ఉంటదండి ఉంటదా అండి ఆయన సిఆర్పిసి చెప్పండి 1973 సార్ ఏది సిపిసి 2000 అవును సార్ 2002 కూడా ఉంది సార్ సిపిసి లేటెస్ట్ టు అవును సార్ అమెండ్మెంట్స్ ఆఫ్టర్ అమెండ్మెంట్స్ 2002 సార్ అంటే అమెండ్మెంట్ అయిన తర్వాత మళ్ళీ మొత్తం ఇయర్ చేంజ్ చేసి పడేసి రండి యాక్చువల్ బేసిక్ యాక్ట్ ఇస్ ద 1908 సార్ ఇప్పుడు ఇన్సర్ట్ చేసినంత మాత్రాన ఇయర్ చేంజ్ కాదు అమెండ్మెంట్ అంటాడు అంతే అమెండ్మెంట్ లో లేటెస్ట్ ఇయర్ ఉంటుంది అంతే ఆర్ యు ఫాలోయింగ్ మీ 2002 సార్ లేటెస్ట్ అమెండ్మెంట్ ఇన్సర్ట్ చేసింది 2002 ఏ ద బేసిక్ యాక్ట్ ఇయర్ చేంజ్ అవుతుందండి నో సార్ ఇఫ్ ఇట్ ఈస్ కంప్లీట్లీ రిపీల్డ్ ఇప్పుడు కన్జ్యూమర్ ప్రొటెక్షన్ యాక్ట్ అంటారు ఇప్పుడు మీకు అన్ని ఏదండి ఇప్పుడు కన్జ్యూమర్ ప్రొటెక్షన్ యాక్ట్ అంటే ఏమంటారు మీరు 2019 సార్ 2019 అన్నారు ఎందుకు అప్పటి నుంచి అమల్లోకి వచ్చింది కదా 1986 ని మొత్తం రిపీల్ చేసి పడేసిండ్రు రూల్స్ అండ్ రెగ్యులేషన్ వచ్చేసినాయి కాబట్టి ఎఫెక్టివ్ టోటల్లీ ఫ్రమ్ జూలై 22nd 2019 జూలై ఇంది అది ఆర్ యు ఫాలోయింగ్ మీ yes sir yes sir ఇప్పుడు మనం ఇప్పుడు ప్రెసిడెంట్ పాస్ చేసిన అంతన మాత్రాన యాక్ట్ ఇంప్లిమెంట్ లోకి రాదండి ఆఫీషియల్ గేజిట్ ఇంత మాత్రమే రాదు ఎందుకంటే మీరు ఇంటర్ప్రిటేషన్ ఆఫ్ స్టాట్యూట్ లో చదువుతారు అది ఇది జనరల్ క్లాజ్ యాక్ట్ ఆఫ్ 1897 లో చదువుతారు అది దాంట్లో చదువుతారు మీరు ఇట్ విల్ బి ఇంప్లిమెంటెడ్ ఓన్లీ ఎట్ ద టైమ్ ఓన్లీ వెన్ ద రూల్స్ ఆర్ ఫ్రేమ్డ్ ఓవర్ దేర్ దెన్ కమింగ్ టు ద ఫ్యాక్ట్ అంటారు అందుకోసం ఏం చెప్పారా 22nd జూలై 2020 నుండి ఎఫెక్టివ్ గా 2019 కన్జ్యూమర్ ప్రొటెక్షన్ యాక్ట్ అమలులోకి వచ్చింది ఎన్ఫోర్స్ అయ్యింది అని చెప్పాలా ఓకే సో వాట్ ఈస్ డొనేటియో మార్టిస్ కాజా అంటే ఇక్కడ వెన్ ఏ గిఫ్ట్ ఈస్ మేడ్ బై ఎ డోనర్ ఓకే వెన్ హీ వాజ్ ఇన్ ఏ క్రిటికల్ హెల్త్ కండిషన్ ఎవరండి క్రిటికల్ హెల్త్ కండిషన్
donor is in a critical health condition likely to cause his death, it is called donatio mortis causa. It means donation made out of the deathbed, and hence it is called deathbed gift. Deathbed lo ee gift istadu kabatti deenni deathbed gift antaru. Latin terminology lo donatio morti causa. Repu adagachu meeku. ఇప్పుడు మీరు ఆల్ ఇండియా బార్ ఎగ్జామినేషన్ లేకుంటే సివిల్ సర్వీస్ కో ఏదైనా గ్రూప్ వన్ కో గ్రూప్ టూ కో గ్రూప్ త్రీ కో అదే లా ఆప్ట్ చేసింది అనుకోండి, దే మే ఆస్క్ ఇన్ దిస్ వే ఆల్సో డెత్ బెడ్ గిఫ్ట్ ఆర్ కాల్డ్ ఇన్ లాటిన్ టెర్మినాలజీ వాట్. ఒక రెండు మూడు రాస్తాడు అక్కడ, నన్ ఆఫ్ ది ఏమంటాడు లేకుంటే ఆల్ ఆఫ్ ది ఏమంటాడు, కొంచెం స్పెల్లింగ్ చేంజ్ చేస్తాడు, రాస్తే మీకు కరెక్ట్ గా స్పెల్లింగ్ ఉన్నది అక్కడ టిక్ పెట్టాల. డొనాషియో డిఓ రాస్తాడు, కొన్ని డిఏ పెడతాడు లేకుంటే డిఏ ఎన్ఏటిఐఓ అంటాడు, అది కాదు డిఓ ఎన్ఏటిఐఓ. ఈ మార్టిస్ కి ఏం చెప్తారు ఇక్కడ ఎంయుఆర్ పెడతాడు, అది ఎంఓఆర్టీఎస్ అవుతుంది. కాజాకి ఏం చేస్తాడు అప్పుడప్పుడు సిఏ సిఏఎస్ఏ అని రాస్తాడు, కాకపోతే అందులో ఏంది కాజా సిఏయుఎస్ఏ. దట్ మీన్స్ యు హావ్ టు బి వెరీ మచ్ పర్ఫెక్ట్ ఇన్ యువర్ స్పెల్లింగ్. దట్ మీన్స్ యువర్ ఐ షుడ్ బి లైక్ ఏ స్క్రీన్ షాట్ తీసుకున్నట్టు తీసుకోవాలా. ఇది ఎప్పుడు అలవాటైతుంది, తీసుకుంటా తీసుకుంటా ఉంటే అలవాటైతుంది. ఎట్లా తెలుసు సార్ మీకు అంటే తినగ తినగ వేపాకు. ఎవరు చెప్పిండ్రండి ఇది, ఎవరు చెప్పిండ్రండి ఇది, మా తాత దెర్ ఇస్ సమ్ పర్సన్ ఇస్ ఇట్ వేమన ఇస్ ఇట్ ప్లీజ్ చెక్ ఇట్ బికాస్ ఐ డోంట్ నో బికాస్ ఐ మై పర్సెప్షన్ ఇస్ ఇట్ వేమన ఆర్ బుద్ధ. Very well, let us see that what is that again. The gift given in a donatio morti causa are called resumable gift, because the person who has given the gift at the deathbed but later recoups, he can revoke the gift. Idini inkem peru cheptaru donatio morti causa nu resumable gifts kuda antaru. Suppose ivarini adigindi anukoni, are mi sir resumable gift cheppinnaade, are ad ekkadra gift, maa sir deathbed gift cheppindu gaani resumable gift cheppale, దాన్నే డొనాషియో మార్టి కాదానే డెత్ బెడ్ గిఫ్ట్ నే రిజ్యూమబుల్ గిఫ్ట్ ఎందుకంటారంటే, వాడు డెత్ బెడ్ నుండి రికూప్ అయింది అనుకుందాం, మంచిగా అయింది అనుకుందాం, అటువంటిప్పుడు హీ కెన్ రివోక్ దట్ గిఫ్ట్. హీ కెన్ రివోక్ ద గిఫ్ట్ ఎప్పుడు, నేను డెత్ బెడ్ లో ఇచ్చిన గిఫ్ట్ నాది నాకు ఇచ్చేసేయని అంటాడు, ఎందుకంటే బతుకున్నాడు కాబట్టి. ఇన్ దట్ కేస్ ఆల్ ద గిఫ్ట్ గిఫ్టెడ్ ఆర్ రిజ్యూమ్ టు హిమ్. ఇట్ ఈస్ టు బి నోటెడ్ దట్ డెత్ బెడ్ గిఫ్ట్ ఈజ్ ఏ వ్యాలిడ్ ఓన్లీ when the donor dies. Aithe donor sachipothene adi valid aitadi. Ippudu will unnadandi, will eppudu valid aitadandi, effect aitadandi? Yes, after death sir. Every death andi, every death andi donor sir. Donor e doni endulo untamandi manam gift lo unnam sir. Mari dantlo em antarandi, will lo yes transferor sir, transferor అంటే రన్నింగ్ టైం అదే వాడుకోవచ్చు, రన్నింగ్ టైం అదే. కానీ ఏ పర్సన్ హూ డోనే హూ గివ్స్ ద గిఫ్ట్ ఐ మీన్ సారీ హూ గివ్స్ ద రైట్స్ ద విల్ ఇస్ కాల్డ్ టెస్టేటర్ అనే ఇంటెస్టేటర్ సార్. టెస్టేటర్ అంటారు కదండి, ఇంటర్స్టేట్ అంటే ఏంటి, వీళ్ళు రాయకుండా చదివిపోదాన్ని ఇంటర్స్టేట్ అంటారు. టెస్టేటర్ మీన్స్ ఏ పర్సన్ హూ రైట్స్ ద విల్. అయితే బెనిఫిషియర్ ఎవరంటే అక్కడ లీగాటర్ లిగాటి అంటారు, ఎల్ఈజిఏటిఓఆర్ లిగాటర్ అంటే ద పర్సన్ హూ రైట్స్ ద విల్ ఈజ్ అ లిగాటర్, and the person who gets the benefit of the will is called legatee, l e g a t e. ఇప్పుడు మనం చూసినామండి ఎన్ని విన్నాం, ఇప్పుడు డీజ్ కి ఒక టెర్మినాలజీ యూజ్ చేస్తాం, గిఫ్ట్ కు ఇంకొక టెర్మినాలజీ యూజ్ చేస్తాం, మోటార్ గేజ్ కి ఇంకొక టెర్మినాలజీ యూజ్ చేస్తాం, ఇప్పుడు మనం ఎక్స్చేంజ్ కి ఏ టెర్మినాలజీ యూజ్ చేస్తామండి. గివర్ అండ్ టేకర్ సార్. గివర్ అండ్ టేకర్ యూజ్ చేస్తారు. అదే విల్కి
లెగటర్ లెగటి ఇప్పుడు చచ్చిపోయిన మనిషి అని చెప్పుకున్నానికి ఏం చెప్పాలండి ఇప్పుడు వీళ్ళ టెస్టేటర్ సార్ టెస్టేటర్ అంటే రాష్ట్రోడు అవుతుంది ఆయన టెస్టేటర్ డైస్ అనాల ఇప్పుడు మనం టెర్మినాలజీలో ప్రిపోజిటస్ అంటాం పిఆర్ఇ ప్రిపోజిటస్ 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 అంటే అర్థము డిసీజ్డ్ ఎవరైతే డిసీజ్డ్ వీళ్ళు రాసిన వాళ్ళు డిసీజ్డ్ అంటే చనిపోయాడు విత్ ద ప్రిపోజిటస్ ఈస్ దేర్ అండ్ హా లివింగ్ అండ్ ఆ కీపింగ్ ద ప్రాపర్టీ వైఫ్ అండ్ చిల్డ్రన్ అట్ ద టైమ్ హౌ ద షేర్స్ వుడ్ బి దేర్ అండర్ ముస్లిం లా హౌ ద షేర్స్ వుడ్ బి దేర్ అండర్ క్రిస్టియన్ లా హౌ ద షేర్స్ వుడ్ బి దేర్ ఇన్ హిందూ లా ఎక్కువ కమండ్ సో నౌ యూ లెర్న్డ్ ద న్యూ వర్డ్ ప్రిపోజిటస్ అండ్ రిజ్యూమబుల్ గిఫ్ట్స్ ఇస్ ఇట్ క్లియర్ సో ఎస్ మళ్ళీ ఒక కొత్త లిగాటర్ అండ్ లిగాటి ఓకే లెట్ అస్ కమ్ టు ద పాయింట్ సో రిజ్యూమబుల్ గిఫ్ట్ అంటే సపోజ్ ఇఫ్ యూ కమ్ అవుట్ ఆఫ్ ది డెత్ బెడ్ అండ్ రికూప్ హిమ్సెల్ఫ్ వెల్ దెన్ ఈ సే ఏయ్ నాది నాకు ఇచ్చేసే ఇప్పుడు నేను బతికిన అండ్ డోనార్ డైస్ యూ ఓన్లీ డోనార్ డైస్ ఎట్ ద టైమ్ ఓన్లీ దట్ ఇట్ విల్ బి అప్లికబుల్ లైక్ ద విల్ వెన్ ద టెస్టేటర్ డైస్ ఓన్లీ ఇట్ విల్ బి వ్యాలిడ్ అదర్వైజ్ ఇట్ విల్ నాట్ బి వ్యాలిడ్ ఇట్ హాస్ నాట్ ఎఫెక్ట్ బిఫోర్ ద డెత్ ఆఫ్ ది డోనార్ అయితే డోనార్ చచ్చిపోయినంత వరకు అది వ్యాలిడ్ కాదు కాబట్టి ద ఫాలోయింగ్ సర్కమ్స్టాన్సెస్ ఆర్ రిక్వైర్డ్ టు కాన్స్టిట్యూట్ ఏ గుడ్ డొనాషియో మార్టిస్ కాజా ఎటువంటి పరిస్థితుల్లో డొనాషియో మార్టిస్ కాజా వర్తిస్తుంది ఊపిరి సినిమా చూసారా అండి మీరు ఊపిరేనా అండి అది సినిమా ఊపిరి చూసినాం సార్ ఎస్ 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 సో ఈజ్ లైక్ ఎ వెజిటేటివ్ స్టేట్ అంటారు దాన్ని ఏమంటారండి వెజిటేటివ్ స్టేట్ అంటారు దాన్ని ఓకే లెట్ అస్ కమ్ టు ద పాయింట్ దట్ ద థింగ్స్ గివెన్ బై ద పర్సనల్ ప్రాపర్టీ ఎ బాండ్ ఎ బ్యాంక్ నోట్స్ అండ్ ఎ చెక్ ఆఫర్డ్ ఫర్ ద పేమెంట్ డ్యూరింగ్ ద లైఫ్ ఆఫ్ ది డోనర్ విల్ బీ సో కన్సిడర్డ్ అయితే పర్సనల్ ప్రాపర్టీ కానీ ఈ బాండ్ కానీ బ్యాంక్ నోట్స్ కానీ చెక్స్ కానీ చెక్ స్పెల్లింగ్ రాంగ్ దిస్ ఈస్ నాట్ ద చెక్ ఏం స్పెల్లింగ్ అండి సిహెచ్ఈ చెక్ దట్ ఈస్ చెక్ బట్ జనరల్లీ ద యుఎస్ఏ ద పీపుల్ రైట్ సిహెచ్ఈ సీకేర్ బట్ నాట్ దిస్ ఈస్ ద సిహెచ్ఈక్యూఈ చెక్ ఆఫర్ ద పేమెంట్ డ్యూరింగ్ ద లైఫ్ ఆఫ్ ది డోనర్ విల్ బి సో కన్సిడర్ అయితే ఫారెన్ సర్కమ్స్ ఆర్ రిక్వైర్డ్ సో కన్స్ట్రక్ట్ ఏ గుడ్ డొనాషియో మార్టీ కాదా ఇటువంటి ఫుడ్ యూజ్ చేస్తాడు పైసలు ఇస్తాడు చెక్లు ఇస్తాడు అవి ఇవి ఇచ్చేసి నన్ను పోయేది అగైన్ హీ విల్ టేక్ బ్యాక్ ఇఫ్ హీ రిక్రూప్స్ ద హెల్ప్ దట్ ఇస్ ఏ రిజ్యూమబుల్ గిఫ్ట్ నెంబర్ టూ ద గిఫ్ట్ మే బి మేడ్ బై ద డోనార్ ఇన్ పెరిల్ ఆఫ్ ది డెత్ పిరాయల్ ఆర్ పెరిల్ ఆఫ్ ది డెత్ అండ్ టు టేక్ ద ఎఫెక్ట్ ఆన్ ఇన్ కేస్ ద గివర్ డై మనం అంటాం చూడండి ఏమని బా మౌత్ అంటే చనిపోయే ఇన్ ద ఉర్దూ విల్ సే ఎగ్జాక్ట్లీ ఈ టెల్ మీ ఇన్ తెలుగు మౌత్ కే మూ మే సే నికల్ కే ఆయా అంటారు మౌత్ కే మూ మే సే నికల్ కే ఆయా అంటే డెత్ మౌత్ నుండి బయటికి వచ్చిండు అన్నట్టు తెలుగులో ఏం చెప్పారండి ఖచ్చితంగా చెప్పారా శ్మశానం నుండి బయటికి వచ్చిండు అనరు కాటికి పోయేటోడు నడిచి వచ్చిండు అంటారా అండి ఏమి ఉండాలండి ఏ పర్సన్ కేమ్ అవుట్ ఆఫ్ ది డెత్ బెడ్ ఎస్ ఎనీవన్ ఏమో సార్ మాకు కూడా తెలియదు ఎస్ ఆత్మ తిరిగి వచ్చిందనా సార్ ఆత్మ చనిపోయేవాడు మరి తిరిగి వచ్చిండట బతికిందనా అలా అవును సార్ అంటే ఆత్మ పోతేనే చనిపోతారు మళ్ళీ తిరిగి బాడీలోకి వస్తే తిరిగి వచ్చినట్లు అట్లా అంటారా ఆత్మ తిరిగి వచ్చిందంటారా ఓకే ద సోల్ విల్ రిటర్న్ బ్యాక్ ఓకే లెట్ సీ ద టైం బీయింగ్ వి రన్ ద షో మౌత్ కి మూమెస్ ఎన్నికల మీన్స్ ఎ పర్సన్ కేమ్ అవుట్ ఆఫ్ ది డెత్ బెడ్ సో దట్ ఈస్ ఎట్ ద టైమ్ ఇట్ ఇస్ ఎ రిమూవబుల్ గిఫ్ట్ ద గిఫ్ట్ విల్ నాట్ బి వ్యాలిడ్ అండ్ వాట్ ఎవర్ ద గివెన్ ద గిఫ్ట్ యూ కెన్ వెరీ గుడ్ బ్యాక్ దట్ ద గిఫ్ట్ విల్ బి రివోక్డ్ అండ్ దెర్ విల్ బి అన్ యాక్చువల్ డెలివరీ ఆఫ్ ద సబ్జెక్ట్ టు ఆర్ ఫర్ ద డోనీ ఇన్ కేస్ వేర్ సచ్ డెలివరీ కెన్ బి మేడ్ బట్ సచ్ డెలివరీ కెన్ బి మేడ్ టు థర్డ్ పర్సన్ ఆఫ్ ది యూజ్ ఆఫ్ ది డోనీ అయితే సపోజ్ కొన్ని ఇచ్చేసాడు అనుకున్నాను సరుకులు మొత్తం ఎవరికి డోనీకి ఇచ్చాడు
ఆ డోని ఏం చేసిండు, వాడు అమ్మేసిండో ఇంకో ఇచ్చిండో ఎవరైనా యూజ్ చేసిండు అనుకున్నాం. అటెంటప్పుడు ఈ కెనాట్ గెట్ ఇట్ బ్యాక్ సచ్ థింగ్. ప్రొవైడెడ్ ఇఫ్ ద ఫిజికల్లీ ప్రెసెంట్ వుడ్ బి దేర్ దెన్ ఈ టేకెన్ బ్యాక్. సపోజ్ ఇఫ్ ఇట్ ఎగ్జాస్టెడ్ ఓవర్ దేర్, వాడు పిండి ఇచ్చిండు అనుకుందామండి, పిండి ఇచ్చిండు, వాడు ఏమో రిటర్న్ చేసుకొని తిన్నాడు, ఇప్పుడు తిన్నది కక్కాలా అండి? నో సార్, ఈ ఆల్రెడీ కన్సీవ్డ్ ఇట్ ఈ దేర్, ఈ కెనాట్ ఇన్సిస్ట్ ద మ్యాన్ టు గెట్ ఇట్ బ్యాక్ ద థింగ్. సో దెర్ కెన్ బి యాక్చువల్ డెలివరీ ఆఫ్ ది సబ్జెక్ట్ టు ఫర్ ద డోని ఇన్ కేసెస్ వేర్ సచ్ డెలివరీ కెన్ బి మేడ్, బట్ సచ్ డెలివరీ కెన్ బి మేడ్ టు థర్డ్ పర్సన్ ఫర్ ద యూజ్ ఆఫ్ ది డోని. సపోజ్ ఇట్ ఈస్ ఎగ్జాస్టెడ్ ఓవర్ దేర్ ఎట్ ద టైమ్ ద డోనర్ విల్ నాట్ గెట్ ఇట్ బ్యాక్ బికాస్ ద థింగ్స్ ఇస్ ఆల్రెడీ కన్స్యూమ్డ్ ఐదర్ బై ద డోని ఆర్ బై హిస్ థర్డ్ పర్సన్. సో డొనాషియో మార్టి కాజా అండ్ అండర్ హిందుల గిఫ్ట్ అండర్ ద ఎక్స్పెక్టేషన్ ఆఫ్ ది డెత్ టు హెస్ బీన్ రికగ్నైజ్డ్. ఎనీ సచ్ డెత్ బెడ్ గిఫ్ట్ ఈస్ వ్యాలిడ్ అన్లెస్ ద డోనర్ రికవర్స్ ఫ్రమ్ హిస్ డెత్ బెడ్ ఇల్నెస్. అన్లెస్ అంటే కాకపోతే అక్కడ. ఎస్, అండర్ సెక్షన్ 129 ఆఫ్ ది ట్రాన్స్ఫర్ ప్రాపర్టీ యాక్ట్ 1882 సచ్ గిఫ్ట్స్ హావ్ బీన్ రిపీల్డ్ ఫ్రమ్ ద చాప్టర్ ఆఫ్ గిఫ్ట్స్. ఇన్ అదర్ వర్డ్స్ డెత్ బెడ్ గిఫ్ట్స్ ఆర్ నాట్ కవర్డ్ అండర్ ద పీపీ యాక్ట్ ఇన్ ద హిందూ లా. జనరల్లీ ఏం చేస్తారంటే ఇట్లాంటిది ఉండదు, ఎందుకంటే వాడు ఇవ్వడం ఏంటి, చచ్చిపోవడం ఏంటి, వాడు సావధానికే బతికిన రాని అంటారు కాబట్టి దే వాంట్ టు రిమూవ్ ద డెత్ బెడ్ గిఫ్ట్స్ ఫ్రమ్ ద టీపీ యాక్ట్. వారి కారణం కూడా చంపుతారండి మరి, ఎందుకంటే మరి ప్రాపర్టీ పోతుంది కదా మళ్ళీ. ఆర్ యూ ఫాలోయింగ్ మీ? ఎస్ సార్. యా యా యా, బికాస్ దట్ ఈస్ థింగ్ వుడ్ బి దేర్. ముసరుడు పోతన్న పోతారని పెట్టింది అనుకోండి, ఏది తక్కియా అంటారు. తక్కియా అంటే ఏంది? లేదు, తల కింద పెట్టే దిండు పెట్టి పైకి ఇచ్చింది అనుకోండి, అది అంటారు. సో నౌ లెట్ కమ్ టు ద పాయింట్ ఆఫ్ ఇయర్, బికాస్ పీపుల్ ట్రై టు కిల్ దేమ్, దట్స్ వే దే సే దట్ బెటర్ యు రిమూవ్ ద సచ్ ఎ క్లాస్ ఫ్రమ్ ద టీపీ యాక్ట్ సో దట్ ఇట్ విల్ నాట్ బి డిస్గస్ట్ ఫ్రమ్ ఆఫ్ ద బ్లెస్సింగ్ ఆర్ డిస్గస్ట్ ఫ్రమ్ ఆఫ్ ద ఎంకరేజింగ్ ద డోనీ టు డూ సచ్ ఎ యాక్టివిటీ. ఎస్, నౌ లెట్ కమ్ టు ద లీగల్ నెసెసిటీ ఆఫ్ గిఫ్ట్ ఈస్ దట్ గిఫ్ట్ బి ఎగ్జిక్యూటెడ్ ఇన్ సచ్ ఎ మేనర్ దట్ ద ఆబ్జెక్ట్ ఆఫ్ ది గిఫ్ట్ ఈస్ సచ్ దట్ ప్రాపర్టీ మే గో టు ద డోనీ వెదర్ ఇట్ మే బి ద ఓరల్ ఆర్ రిటర్న్. అయితే ఇమోబుల్ ప్రాపర్టీ ఉన్నదనుకోండి, ఓరల్ కూడా ఇచ్చేసినా నడిపోతుంది. అదే ఇమోబుల్ ప్రాపర్టీ ఉన్నదనుకోండి, ఈ షుడ్ బి రిజిస్టర్డ్ బికాస్ ద ఇమోబుల్ ప్రాపర్టీ జనరల్ ద వర్త్ ఈస్ మోర్ దాన్ 100 రూపీస్. అది దానికి వల్ల అయితే అవుతుంది. సో లెట్ అస్ సీ ద వాట్ ఈస్ ద ప్రెసెంట్ లా ఆఫ్ గిఫ్ట్. దెన్ ద టైమ్ ఈస్ నౌ ద 3:30 ఎగ్జాక్ట్లీ, ద టైమ్ ఈస్ అప్. దెన్ వి విల్ సీ దట్ ప్రెసెంట్ లా ఆఫ్ ది గిఫ్ట్ విల్ సీ ఇన్ ద నెక్స్ట్ క్లాస్. అండ్ లెట్ అస్ సీ దట్ విల్ స్టాప్ ఇట్ నౌ అండ్ బై. లెట్ మీ సీ ద థ్యాంక్ యూ వెరీ మచ్ ఫర్ యువర్ పేషెన్స్ లిస్నింగ్ అండ్ ట్రై టు పార్టిసిపేట్ ఇన్ ద క్లాస్. సో ద క్లాస్ విల్ బి ఎ పార్టిసిపేటరీ క్లాస్ రేదర్ దెన్ ద వన్ వే క్లాస్. Let us see you tomorrow. The rest of the things which is left over will be continued tomorrow. Bye and have a good day. Sir, tomorrow is in, sir. Inti, sir, Sunday. Sunday and Ardham, again Monday. Ante kadandi? Yes, sir. Yes, that is the meaning.